ราดน้ำจิ้มไปเลย แซ่บ สวัสดีจ้า มื้อนี้ก็มาพ้อกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel จ้า มื้อนี้แพทได้เมนูแซ่บมาฝากอีกแล้วจ้า หมึกย่างยัดไข่จ้า ราดน้ำจิ้มซีฟู้ด มีแต่โตใหญ่ๆ จ้า เป็นตาแซ่บคัก ผักเฮาก็จะมีหลายคือเก่าจ้า มีแตง มีต้นอ่อนทานตะวัน มีสลัด มีผักชี มีถั่ว มีถั่วพู แล้วก็พริกหวานจ้า ก่อนสิไปกินก็ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องน้อยๆ นี้นำแหน่เด้อจ้า แพทก็ขอฝากแฟนเพจ Facebook นำแหน่เด้อจ้า กินกับแพท Channel จ้า ชื่อเดียวกันเลย ฝากกดติดตามนำแหน่เด้อจ้า มาจ้า แซ่บๆ นำแพทคือเก่าจ้า มื้อนี้ เบิ่งแหน่จ้า สีสันเป็นตาแซ่บคัก มีแต่โตใหญ่ๆ พุ้น จับยากอยู่จ้า ราดน้ำจิ้มไปเลย แซ่บ ไข่ออก พริกเน้นๆ เต็มปากเต็มคำ ราดไปเลยจ้ะ มาเด้อจ้ะ แซ่บๆ นำกัน เด็ดแฮงจ้ะ น้ำจิ้ม ครับ สุดยอด แซ่บแฮงจ้ะ แซ่บจ้ะ หัวหมึก ตัวใหญ่นะจ๊ะ ราดน้ำจิ้ม แบบ คำยังไง ราดไปเลยจ้า เผ็ดสะใจจ้ะ กินบ่ปากบ่เว้า หงายข้างเด้อ สุดยอด ขาดไม่ได้ มื้อนี้กะอิ่มละจ้าพี่น้องจ้า กินมูม่ามกินบ่สุภาพ แพทต้องขออภัยนำแหน่เด้อจ้า เว้ากะบ่ค่อยเก่งเนาะ กะอย่าฟ้าวเบื่อกันก่อนเด้อจ้า พ้อกันใหม่คลิปหน้าจ้า สำหรับมื้อนี้ สวัสดีจ้า